এটা বর্ষার সিজন আসলেই এখানে বাজার বসে। না কিতা? না মিছা কইছি? হাছা কইছি নি? এখন পানি আইছে না, মাছ পাও কই? হ্যাঁ? মাছ মিলছে। তো বাজারর নাম কিতা বা চাচা? রঙ্গিলা বাজার। বিশ্বনাথের পিছের মুখ রঙ্গিলা বাজার। পিছের মুখ কয় না নি এখানে? পিছের মুখ রঙ্গিলা বাজার। আমরা রঙ্গিলা বাজারে আছি। এই রঙ্গিলা বাজারে দেশি মাছ পাওয়া যায়। প্রতি বছরই কিন্তু দেশি মাছের সমাহার থাকে এখানে এবং বিভিন্ন জায়গা থেকে এই রাস্তার পথচারী যারা আছেন, এই রাস্তা দিয়ে যাতায়াত যারা করেন, তারা কিন্তু মাছ এখান থেকে সংগ্রহ করেন। তবে এখানে বেশি দূরের মাছ না, মাছ কিন্তু এই যে পার্শ্ববর্তী হাওর, সেই হাওরের মাছগুলো তারা এখানে নিয়ে আসেন এবং একদম তরতাজা মাছগুলো পাওয়া যায়। তো আপনারা এই লকডাউনের সময় আপনারা দেখছেন যে এখানে অনেক মাছ উঠেছে, কিন্তু ক্রেতা কম রয়েছেন। তারপরও যদি আপনারা নিতে চান, তাহলে আপনারা আসতে পারেন বিশ্বনাথ হয়ে রামপাশা লামাকাজি রোড, আবার লামাকাজি থেকে রামপাশা বিশ্বনাথ রোড। এখানে এই পিছের মুখ রঙ্গিলা বাজার। তো রঙ্গিলা বাজারে রঙ্গিলা মাছ উঠছে নি? রানী মাছ উঠছে নি? জি, জি, জি। কই রানী? রানী মাছ এখনো পানি কম ভাই, রানী ভাই পানি যত বেশি বাড়বো, তত রানী মাছ বাড়বো। কটা থেকে কটা পর্যন্ত বও তোমরা? আমরা সকাল 6টা থেকে রাত 8টা পর্যন্ত, 9টা পর্যন্ত। সকাল 6টা থাকি বও নি? 6টা থেকে। রাইত 8টা পর্যন্ত নি? রাত 8টা পর্যন্ত। হাছাউ কইরায় নি, বাদে সকালে মানুষে পাইতো না বাদে। রাত 8টা পর্যন্ত, সকাল 6টা থেকে। হ্যাঁ। তো মাছ থাকে নি? রাত্রে যদি একটু বেশি রাইত হয়ে যায়, তাইলে রাত 10টা হয়। 10টা হয় নি? 10টা হয় রাত। তো মাছ নেইন কোন জায়গার মাছ এটা? এটা মনে করো সিলেট থাকি লাগাইয়া কামাল বাজার, এরপরে আপনার লামাবাড়ি, না, লামাবাড়ি তো কাছের দিকে, অনেক দূর দূরান্ত। লামাবাড়ি তো আমরা এলাকার মানুষ না কিতা? গোয়ালা বাজার, এরপরে আপনার নাজির বাজার, এই সাইডের সকল মানুষ। তো এইবার বাজার কোন দিন থেকে বইছে? এখান বাজার বর্ষা মাসে, বর্ষা মাসে মাছ না, কয়দিন আগ থাকি শুরু হইছে? শুরু প্রায় 2.5 মাস ধরে, 2-2.5 মাস ধরে। বিকেন নি মাছ। যাই হোক, বিশ্বনাথের রঙিলা বাজার, পিছের মুখ, রামপাশা অথবা লামাকাজি সড়ক। আপনারা চাইলে এখান থেকে মাছ সংগ্রহ করতে পারেন, দেশি মাছ। আমরা এর আগেও এখান থেকে বেশ কিছু ভিডিও দিয়েছিলাম। এখানে দেখেন পার্শ্ববর্তী হাওর রয়েছে। এই হাওরের মাছ যারা ধরেন, তারা কিন্তু মাছ ধরেই কিন্তু এই জায়গায় নিয়ে আসেন। তার মানে বেশি দূর যেতে হয় না, একদম জাল থেকে তুলে, পানি থেকে তুলে নিয়েই কিন্তু তারা এখানে বসে যান। তো এখানে যে মাছগুলো রয়েছে, দেখেন, এটা একদম মানে পার্শ্ববর্তী হাওরের মাছ, অনেক ভালো মাছ। এই মাছগুলো আসলে শহরে পাওয়া যায় না, শহরের বাজারে অনেকে খুঁজে থাকেন, কিন্তু পাওয়া যায় না। আর পাওয়া গেলেও সেই মাছগুলো হয়তো অনেক দূর থেকে আসে। এই যে, এটা কি জাত জাল দি মারছো? ঠেলা জাল দি মারিচ্ছ নি তো মাছ? হ্যাঁ? এটা খালি কই দেখা যায়? জি, কই, চেং মাছ, শিং মাছ, লোকেল সারা মাছ। যাও, দূরে থাকো, দূরে থাকো, দূরে থাকো, একটা সমস্যা হইব। হ্যালো? ইতারে মুরব্বী বেটা বড় নিরাই লাগে। এটা ফার্ম না মানে দেশি? দেশি। দেশি মাছ মারলাই কিলা তুই এটা? চাই দি মারা হইছে। চাই কিতা? কুইন, কুইন। মানে কুইন বলতে জনি, ডরনি, কুকা। কুকা দি নি, কুকা দি। শীতল ফুটকি দি মারে। শীতল ফুটকি কুকা তারাইয়া নি? ও, চাই আর ওটা ওই যে কিতা বেত দিয়ে, কিতা হলা দিয়ে যে বানাই ওটা। একদম ন্যাচারালি মাছ, বাস্তবের যে দেশি মাগুর, এগুলো কিন্তু এখন পাওয়া যায় না সব জায়গায়। বুঝছেন? এই মাছগুলো কিন্তু নিতে হলে এখানে আসতে হবে, একদম পার্শ্ববর্তী হাওরের। এই কোন হাওরের? দেখার হাওরের নি? ও হাওরের নি? ও। ডেকির হাওরে ওটা মাছ থাকে নি? আচ্ছা। যাই হোক, রঙ্গিলা বাজারের মানুষগুলো দেখেন, তাদের মনটা অনেক রঙ্গিলা, তারা হাসি খুশি থাকেন সব সময়। এই এলাকার মানুষ বেশি। তো যাই হোক, মাছগুলো অনেক ভালো লাগছে। এটা কত করে বেচা লাগে দুই গন্ডা? গন্ডা না আলি? আলি, আলি। আলি আছে। গন্ডা হইলে গুছা করে দিব বাবা। আলি কত করে? 300 টাকা বেচা লাগে নি? বস্তা আছে। মাছ বস্তা আছে। দাম ধরবি বলে আরো না ওলাবো। চিনি ছাড়া লাড়া দেবে, তারপরে দে। যাই হোক, আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি বিশ্বনাথের, এই কিরে? জাল মার এগুলো দেখি। রঙ্গিলা বাজার পিছের মুখ, আপনি যাতায়াত করতে আপনি রাস্তার পাশেই কিন্তু এই বাজারটি রয়েছে, এখান থেকে আপনারা দেশি মাছ সংগ্রহ করতে পারেন। এদিকে যাও, এদিকে যাও, এই কিতা? ওদিকে যাও। তুমি আপনারা দেখেন এই বাজারটি, আপনারা অবশ্যই এখানে এসে আপনারা আপনাদের পছন্দের মাছগুলো কিনে নিতে পারবেন অথবা দেশি মাছগুলো কিনে নিতে পারবেন। আমরা যার নামে এই বাজারটি হয়েছে, এখানে শুধু এই রঙ্গিলা, এই যে উনি বসে আছেন দোকানের ভিতরে, ওনার নাম হচ্ছে রঙ্গিলা। উনি এখানে বসে বসে প্রথমত একা একা বসে থাকতেন, এরপরে কিন্তু আস্তে আস্তে এখানে কিছু জমায়েত হয়েছে। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এখানকার অবস্থা এবং পরিস্থিতি, প্রাকৃতিক সৌন্দর্য, সব বিষয়ে আমরা দেখানোর চেষ্টা করলাম। এই যে তারা দেখেন নৌকা দিয়ে, এই যে এখানে নৌকা রাখা আছে, তারা মাছ ধরে নৌকা নিয়ে আসছেন এই হাওর থেকে। তো তার মানে সুতরাং আপনারা বুঝতে পারছেন একদম ন্যাচারালি বাস্তবমুখী এই মাছগুলো আমরা আপনাদের কাছে উপস্থাপন করছি। সিলেটের ম্যাগাজিন। ও শুটকি দি মারইন নি? এক নম্বর শুটকি। ও, বুঝছি। ও শুটকি দিয়া রাখলে মাগুরায় খাওয়া লাগে না, টানিয়া লই আইও। পানির তলেও গড়া নাই নি? আপনি দেখইন না, লন্ডন দিতে হইলে এটা শুটকি পাইতা না, স্পেশাল। ঠিক আছে। এই যাও, এনে করে করে আডি না, যাও। তো যাই হোক, রঙ্গিলা বাজারের এই মাছের বাজার আমরা দেখানোর চেষ্টা করেছি। এখানকার পরিবেশও খুবই সুন্দর। আপনারা আসলে এদিকে ঘুরে ফিরে আপনারা যেতে পারবেন এই রঙ্গিলা বাজারের মাছ নিয়ে। আপনার আসতে অনেকটা ভালো লাগবে, কারণ ফ্রি সড়ক রয়েছে হাওর অঞ্চল দিয়ে, এবং এই সড়কের আবহাওয়া বা পরিবেশ খুবই সুন্দর, খুবই মধুময়। তো আসুন, আপনারা উপভোগ করুন এই এলাকার আবহাওয়া, পরিবেশ, এবং এখান থেকে নিয়ে যান আপনার পছন্দের দেশি মাছ। ধন্যবাদ আপনাদের সবাইকে। ভালো লাগলে আপনারা শেয়ার করবেন, সবাইকে দেখার সুযোগ করে দেবেন।